Assam hasteni hasteo yakton khlaima jorao saljibai Tripura hangkor Dharmanagaro khok bachi rasai rangni yaba tablet romjakha. Romjakha Assam hasteni khoroksa yakton khlainai, phiyaba kharjak tei khoroksa. Romjakha Mahindra Thar khungsa tei Pulsar bike khungsa. Saimankha tangsal phungo hangkor police super Bhanupad Chakraborty thani hwijak koktwma sokphaimani Assam hasteni kwbangma khe phek manwi Dharmanagar aulini Noyapara Gita Bhavan amchaio yakton khlaijaknai hwnwi. Aboni bisingtwino police super ni twidulung bai Dharmanagar thani naimwthangrok sanja damdok tamo jorao amchaio AS10F6550 number ni Pulsar bike khungsa tei AS23AG8055 number ni Mahindra Thar phaikheno naimwthangrok bike tei Thar no kiting laikha, phiyaba a jorao kharwi thangkha khoroksa yakton khlainai, phiyaba kharwi manliya tei khoroksa. Romjaknaini mung kha Johorul Hok, nok Assam hasteni Karimganj hangkor Asimganj amchaio. Kephek manwi yakton khlainai Johorul Hokno kwraksalo Dharmanagar hangkor Dharmanagar tisajaknai. জায়গাটা হলো নয়াপাড়া, গীতা ভবনের পাশে, ধর্মনগর। যাকে আটক করা হয়েছে তার নাম জবরুল হক, বাড়ি হাসিমগঞ্জ, পাথারকান্দি। যে মালগুলি সে ধরে আছে সেই মালগুলি হলো ইয়াবা ট্যাবলেট, টোটাল 10,000 ইয়াবা ট্যাবলেট পাওয়া গেছে, একটা থর গাড়ি এবং একটা পালসার বাইক সিজ করা হয়েছে। ধর্মনগর থানা থেকে এনডিপিএস এর কেস রেজিস্ট্রেশন করা হয়েছে এবং ইনভেস্টিগেশন চলছে। কতটা মাল ধরা হয়েছে? 10,000 ইয়াবা ট্যাবলেট ধরা হয়েছে। কালো বাজার মূল্য কত হবে? কালো বাজার মূল্য প্রায় 50 লক্ষ টাকা। স্যার, ও কি একা ছিল নাকি আরো? একজন পালিয়ে যায়, পালিয়ে যায়, কারণ গাড়ি দুটো। হ্যাঁ? সুন্দর করে কও। না? কইতে কই লইয়া যাইতে আসলা গাড়িটা? এটা আমি কইতে পারি না, আমি আইছি এনে ধর্মনগর। তুমি কি ওই গাড়ির মালিক? না, না। গাড়িটা কার? গাড়িটা কইতে পারি না। কই থেকে লইছো? আমি দামছড়া থেকে আইছি ধর্মনগর। আর কে কে আসলো? আরো দুইজন আসলো, তারা আবার গেছে। তুমি কি ওই গাড়ি চালাইতেছিলা? না, না, আমার বাইক আসলো। বাইক। স্বর্ণকমল স্বর্ণবর্ষা 2 জুলাই থেকে 3 August. Mega lucky ড্রতে দুটি স্কুটি, লাকি ড্রতে ষাটটি স্বর্ণমুদ্রা, হীরের গয়নার মজুরিতে 75% ছাড় এবং সোনার গয়নার মজুরিতে 20% ছাড় থাকছে। প্রতি কেনাকাটায় নিশ্চিত উপহার। এছাড়া যে কোনো হলমার্কযুক্ত গয়নার সমমূল্যের হলমার্কযুক্ত নতুন গয়না কেনার সুবর্ণ সুযোগ। স্বর্ণকমল জুয়েলার্স, আজই আসুন আমাদের আগরতলা এবং উদয়পুরের শোরুমে। শর্তাবলী প্রযোজ্য।